আইজকাইল গলা সুন্দর অইলে লাগি যায় ওয়াজো, ইলিমও নাই, আমলও নাই। اتخذ الناس رؤوسا جهالا, আল্লার নবীয়ে ফরমাইছইন, অউ জাহিল অকরিগু। বড়পীর দস্তগীর বড় সাব, বড় পীর সাব অইছইন, কিলা অইছইন, ইতা 22 বৎসর শুধুমাত্র পড়িছইন। সুবহানাল্লাহ। 38 বৎসর তাইন পড়াইছইন। তে 22-এ আর 30-এ মিলিয়া কত অইলো? 52 বৎসর জীবনর শুধুমাত্র পড়া আর পড়ানির মাঝে কাটিছে। এর বাদে গিয়া তাইন গৌসুস সাকালাইন অইছইন, হ্যাঁ, গৌসুল আজম অইছইন, মহিউদ্দিন অইছইন। আল্লায় তানরে বড় বড় ডিগ্রি অকল দান করছইন। কউক্কা সুবহানাল্লাহ। হাত্তা কি আল্লার দরবারো ইলা মকবুলিয়ত পাইছইন যে তাইন মুর্দার বায় তান দিলর বেদ ছাড়ি দিলে মুর্দা জিন্দা অইয়া উঠছে। কেনে অইতে নবীর ছিটা তান মাঝে আছিল, নবীর ওয়ারিস, পাক্কা ওয়ারিস আছলা তাইন। পাক্কা ওয়ারিস আছলা। কিন্তু আজকালকে দেখা যায় ইতা ইলিম নাই। তে আল্লাহ রব্বুল ইজ্জতে তার বন্দারেও প্রত্যাশা নিয়া দুনিয়াত পাঠাইছে। একদিন আপনারে ব্যবহারর লাগি যত জিনিস দিছলা সব ফিরত নিবা গিয়া, সব ফিরত নিবা গিয়া। كلا إذا بلغت التراقي وقيل من راق وظن أنه الفراق والتفت الساق بالساق إلى ربك يومئذ المساق। পাওর দিক থাকিয়া আপনার রুহ বিদায় লইয়া আইবো। ই রুহ এক সময় কিতা অইবো, বুলতে রুহ অক্ষত থাকবো, কিন্তু রুহরে আল্লায় ওয়াপস নিবা গিয়া, ফিরত নিবা গিয়া। আমি শুনলাম তিলাওয়াতর কোরআন শরীফর এক আয়াত, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আগে দাখিল দুয়ম সুয়ম ইতা আয়াতরে পড়ানি অইতো, এখন জানি না ইতা সিলেবাসো আছে কি না। অকল গুমরা মানুষ অকল আর দুশ্চরিত্রবান মানুষ অকল শিক্ষা ব্যবস্থাত গিয়া বইছইন, ইতা মানষর বাইচ্চারে মানুষ বানাইবার চিন্তাত নায়, মানষর বাইচ্চাইন্তরে পশু বানাইবার প্রক্রিয়া তারা সম্পন্ন করে। আগে মাদ্রাসাত দাখিল দুয়ম সুয়ম ইতা আয়াত অকলরে, বিশেষ বিশেষ আয়াত অকলরে পড়ানি অইতো, বা নবমো উঠার পরে ইতা পড়ানি অইতো। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আপনে যে বড় অইছইন, আপনার মা বাপে যে আপনারে বড় করছইন, মা বাপর একটা আশা ভরসা আছে নি না আছে না? আমার ছেলে বড় অইয়া অতা অইতো, অতা অইতো, একটা আশা আছে না নি দিলো? আল্লার নবী যে উম্মতর লাগি অত তকলিফ উঠাইয়া গেছইন, ফুলতলি সাবে যে শত শত মাদ্রাসা প্রতিষ্ঠা করি গেছইন, একটা আশা লইয়া করছইন না নি? বড়পীর দস্তগীরে যে 12 লক্ষ মানষরে মুসলমান বানাইছইন, আর গুনিয়াতিত তালিবিন সহ বিভিন্ন কিতাবাদি যে রাখিয়া গেছইন, আইজকাইল গলা সুন্দর অইলে লাগি যায় ওয়াজো, ইলিমও নাই, আমলও নাই। اتخذ الناس رؤوسا جهالا, আল্লার নবীয়ে ফরমাইছইন, অউ জাহিল অকরিগু। বড়পীর দস্তগীর বড় সাব, বড় পীর সাব অইছইন, কিলা অইছইন, ইতা 22 বৎসর শুধুমাত্র পড়িছইন। সুবহানাল্লাহ। 38 বৎসর তাইন পড়াইছইন। তে 22-এ আর 30-এ মিলিয়া কত অইলো? 52 বৎসর জীবনর শুধুমাত্র পড়া আর পড়ানির মাঝে কাটিছে। এর বাদে গিয়া তাইন গৌসুস সাকালাইন অইছইন, হ্যাঁ, গৌসুল আজম অইছইন, মহিউদ্দিন অইছইন। আল্লায় তানরে বড় বড় ডিগ্রি অকল দান করছইন। কউক্কা সুবহানাল্লাহ। হাত্তা কি আল্লার দরবারো ইলা মকবুলিয়ত পাইছইন যে তাইন মুর্দার বায় তান দিলর বেদ ছাড়ি দিলে মুর্দা জিন্দা অইয়া উঠছে। কেনে অইতে নবীর ছিটা তান মাঝে আছিল, নবীর ওয়ারিস, পাক্কা ওয়ারিস আছলা তাইন। পাক্কা ওয়ারিস আছলা। কিন্তু আজকালকে দেখা যায় ইতা ইলিম নাই। তে আল্লাহ রব্বুল ইজ্জতে তার বন্দারেও প্রত্যাশা নিয়া দুনিয়াত পাঠাইছে। একদিন আপনারে ব্যবহারর লাগি যত জিনিস দিছলা সব ফিরত নিবা গিয়া, সব ফিরত নিবা গিয়া। كلا إذا بلغت التراقي وقيل من راق وظن أنه الفراق والتفت الساق بالساق إلى ربك يومئذ المساق. পাওর দিক থাকিয়া আপনার রুহ বিদায় লইয়া আইবো। ই রুহ এক সময় কিতা অইবো বুলতে, রুহ অক্ষত থাকবো, কিন্তু রুহরে আল্লায় ওয়াপস নিবা গিয়া, ফিরত নিবা গিয়া। এরপরে আপনে মরি গেলা, বুলতে মরতা নায়, আপনে কবরো যখন যাইবা, ই একটা জগৎ আছে, ই জগতর নাম অইলো গিয়া আলমে বারজাখ। রসুলে পাকে ফরমাইন, যখন কবরস্থানো গিয়া কুনু মইয়িতরে কেউ সালাম দেয়, ই মইয়িতে ই ব্যক্তিরে চিনইন, সালাম শুনইন, সালামর জবাব দান করি দেইন। কউক্কা সুবহানাল্লাহ। কুনু ইখতিলাফ এর মাঝে নাই।